މުސްލިމުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކުރެއްވީ ވަރަށް ބޮޑު ނަޞްރެއް، ވަރަށް ބޮޑު ފަތަޙައެއް. މިއާއެކުގަ މި މައުޟޫގަ އަޅުގަނޑު އެއްޗެއް ދަންނަވާލާ ހިނދު އެންމެ ފުރަތަމަ ކަމަކަށް ވެސް ފާހަގަކޮށްލަން ބޭނުންވަނީ، ރޯދަ މަހަކީ އެއީ މުނިފޫހިފިލުވުމާ ކެއުންބުއިމުގެ މައްސަރެއް ކަމުގަ އިސްލާމީ ބައެއް މުޖްތަމަޢުތަކުގަ މިއަދު ވަނީ ވެފަ. އެހެނެއް ކަމަކު، ރޯދަ މަހަކީ އަޅުކަމާ، އަޅުކަމުގަ ގަދައަޅާ މަސައްކަތްކުރުމާ، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކަށް ކިޔަމަންގަތުމުގަ ގަދައަޅާ މަސައްކަތްކުރުމުގެ މައްސަރު. އުއްމަތުގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަދި އިތުރު އެކަލޭގެފާނުގެ ޞަޙާބީން ރަމަޟާން މަހުގަ އެތައް ޖިހާދެއް ވަނީ ކުރައްވާފަ. ރަމަޟާން މަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުއްމަތަށް އެތައް ނަޞްރެއް ވަނީ ދެއްވާފަ. އެގޮތުން ބަލާއިރުގަ ބަދުރު ހަނގުރާމަ ވެސް ފާހަގަ ކުރެވިގެންދޭ. އަދި ހަމަ އެއާއެއްކޮށް މިއަދުގެ މައުޟޫ ކަމުގަވާ މައްކާ ފަތަޙަ ކުރެއްވުން މީވެސް ކުރިން ދެންނެވިފަދައިން ރަމަޟާން މަހު އުއްމަތަށް ދެއްވާފަވާ ނަޞްރެއް. އަޅުންމެންނަށް މީގެން ލިބިގެންދޭ އެންމެ ފުރަތަމަ ފިލާވަޅަކީ، ރޯދައިގެ އަޅުކަމާ އެކުގަ ވެސް އަޅުގަނޑުމެން އެހެން ހުރިހާ ކަމެއް ހުއްޓާލާ، އަޅުންމެން ވަރުބަލި ފިލުވާ، ރޯދަ ކުރުކޮށް، ރޯދައިގެ އެ ލިބޭ ބުރަ އިޙްސާސް ނުވާނެ މިންވަރަށް އަރާމް ކުރުމަކަށް ނޫނޭ މި މައްސަރުގަ އޮތީކީ. އޭގެ ބަދަލުގަ މި މައްސަރަކީ ކުރިން ދެންނެވި ފަދައިން ބުރަ އުފުލުމާ، އަދި ﷲ ތަޢާލާގެ ރުއްސެވުމަށްޓަކާ އަޅުންމެން ދިރިއުޅުމުގެ ހުރިހާ ކަމެއްގަ ހީވާގި ވާންވީ މައްސަރު. މައްކާ ފަތަޙަ ކުރެއްވުމުގެ މި ޙާދިސާއިން އެތައް ބައިވަރު ޢިބްރަތްތަކެއް ލިބިގެންދޭ. މިކަން، މި މައްކާ ފަތަޙަ ކުރެއްވުން ގުޅިފަ ވަނީ އޭގެ ދެ އަހަރު ކުރިން ހިނގާފަވާ ޞުލްޙައިގެ އެއްބަސްވުން، ޞުލްޙުލް ޙުދައިބިއްޔާއަށް. ހިޖުރައިން ހަވަނަ އަހަރުގެ ޛުލްޤަޢިދާ މަހު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިތުރު އެކަލޭގެފާނުގެ ޞަޙާބީންގެ ޖަމާޢަތަކާގެން ޢުމްރާ ކުރެއްވުމަށްޓަކާ މައްކާޔަށް ޤަޞްދު ކުރައްވައިގެން ނިކުމެވަޑައިގެންނެވި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާޔާ ކައިރިއަށް ވަޑައިގެންނެވި ހިނދުގަ ޚަބަރު ލިބިވަޑައިގަތީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ އަހަރު މައްކާޔަށް ޢުމްރާއަށް އެރުމަށް ޤުރައިޝް ވަންހައިގެ މުޝްރިކުން ނުރުހޭ ކަމަށް، އަދި އެކަމަށް އެބައިމީހުން ހުރަސްއަޅާނެ ކަން. ނަމަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަޑައިގެންނެވީ އިޙްރާމް އަޅުއްވައިގެން، އެކަލޭފާނު ވަޑައިގެންނެވީ ހަތިޔާރު ހިއްޕަވައިގެން ހަނގުރާމައަކަށް ކުރިމަތިލައްވައިގެންނެއް ނޫން. އެހެންވީމާ، ޙުދައިބިއްޔާއޭ ކިޔުނު ހިސާބަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަޑައިގެންއިރުގަ މައްކާގެ މުޝްރިކުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާއަށް ވެދެ ވަޑައިގެންނެވުމަށް ހުރަސްއަޅުއްވައިފި. އަދި އެ އަހަރުގެ ޢުމްރާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ނުކުރެއްވޭނެ ކަމުގަ، އަދި ދެން އަނެއް އަހަރު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢުމްރާއަށް ވަޑައިގަތުމަށް އެބައިމީހުން ހުށައެޅުއްވި. އެބައިމީހުން ހުށައެޅި. މި ހުށައެޅުންތައް އައީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ މައްކާގެ ޤުރައިޝުންނާ ވެވުނު ހަނގުރާމަ ހުއްޓާލުމުގެ އެއްބަސްވުމުގެ ތެރެއިން. މި އެއްބަސްވުން، މިގޮތަށް އެއްބަސްވުމުގަ މުސްލިމުންނަށް އެތައް ބައިވަރު މަންފާތަކެއް ހުރި. ނަމަވެސް، އެ ޙާލަތުގަ މުސްލިމުން އަޅުކަމެއް ކުރުމަށް، ޢުމްރާގެ އަޅުކަން އަދާކުރުމަށް މައްކާޔަށް ވަނުމަށް އައި ހިނދު ހުރަސްއެޅުން، އެއީ ބޮޑެތި އަޞްޙާބު ބޭކަލުންނަށް ވެސް ޤަބޫލު ކުރެއްވޭ ކަމަކަށް ނުވި. އެހެންވީމަ ދެން ޢުމްރާ ނުކޮށް، މުޝްރިކުންނާ އެއްކޮށް ޞުލްޙައިގެ އެއްބަސްވުމަކަށް ދިޔުމަކީ އެބޭބޭކަލުން ޤަބޫލު ކުރައްވާ ކަމެއް ކަމުގަ ނުވޭ. އެކަމް އެއަށްވުރެ މާ ބޮޑު ޙިކްމަތެއް އެކަމުގަ ﷲ ތަޢާލާ ވަނީ ލައްވާފަ. އަދި މި އެއްބަސްވުން ލިޔެވި، މި އެއްބަސްވުމުގަ ދެ ފަރާތުން ވާހަކަ ދެކެވި، އޭގަ ހިމެނުނު ކަންތައްތަކަށް ބެލި ހިނދުގަވެސް އޭގެ ބޭރުފުށަށް ފެންނަން އޮތީ، މުޝްރިކުންނަށް އޭގަ މޮޅުތައް މުޅިން ވެސް އޮތްކަން. އެންމެ ފުރަތަމަ ކަމަކަށް އެ އެއްބަސްވުމަކީ ޤުރައިޝުންގެ ބޮޑުންނާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައާ ދެމެދުގަ ވެވޭ އެއްބަސްވުމެއް ގޮތުގަ ލިޔުމަށް ހުށައެޅުނު ހިނދުގަ ޤުރައިޝުން ބުނި ތިމަންމެން ނުދަންނަމުއޭ ކަލޭގެފާނަކީ ރަސޫލެއްކަމުގަ ވާކަމެއް. އެހެން ނޫންނަމަ، ތިމަންމެން މިފަދައިން އައިސް ހަނގުރާމަކޮށް ދެބަސްވާކަށް ނުޖެހުނީސް ނޫން ހެއްޔޭ؟ އެހިނދު ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެބައިމީހުންގެ ހުށަހެޅުމާ އެއްގޮތަށް އެ އެއްބަސްވުމަކީ މުޙައްމަދު ބުން ޢަބްދުﷲ ގެ އާ މައްކާގެ މުޝްރިކުންނާ ދެމެދުގަ ވެވޭ އެއްބަސްވުމެއް، މައްކާގެ ޤުރައިޝުންނާ ދެމެދުގަ ވެވޭ އެއްބަސްވުމެއް ކަމުގަ ލިޔުމަށްވެސް އެއްބަސްވެވަޑައިގެންނެވި. ހަމަ އެއާއެކު މި އެއްބަސްވުމުގެ ފުރަތަމަ ނުކްތާއަކީ އެއީ ޤުރައިޝުންނާ މުސްލިމުންނާ ދެމެދުގަ 10 އަހަރު ވަންދެން ހަނގުރާމަ ހުއްޓާލުމަށް އެއްބަސްވުން. އަދި ހަމަ އެއާއެކު ދެވަނަ ކަމަކަށް އޮތީ، ޤުރައިޝުންގެ ތެރެއިން މީހަކު އިސްލާމްވެގެން މަދީނާއަށް މުސްލިމުންގެ ތެރެއަށް ގޮއްސި ނަމަ، އެމީހަކު އަނބުރާ މައްކާއަށް ޤުރައިޝުންގެ ތެރެއަށް ރައްދުކުރުމަށް ފޮނުވާލުމަށް ވެވުނު އެއްބަސްވުން. އޭގެ އަނެއްކޮޅަށް މުސްލިމުންގެ ތެރެއިން މީހަކު އޭނާ އެމީހުން ގަބޫލުކުރި ގޮތުގަ އެ އަލަށް އައި ދީން، އެ ދީނަށް ވަދެފަ ހުރެފަ އަލުން އެ ދީން ދޫކޮށްފަ ޤުރައިޝުންގެ ތެރެއިން އައިކަމުގަ ވީނަމަވެސް އެމީހާ އެނބުރި ރައްދު ނުކުރުމަށްވެސް. ޤުރައިޝުންގެ މީހަކު އިސްލާމް ވެއްޖެނަމަ، އިސްލާމްވެގެން މަދީނާ ގޮސްނަމަ އެމީހާ އަނބުރާ ފޮނުވާލުމަށް، އެކަން މުސްލިމަކު ޤުރައިޝް ވަންހައިގެ މީހުންގެ ތެރެއަށް ގޮސްނަމަ އަނބުރާ ފޮނުވާ ނުލާ އޭނާ ބެހެއްޓުމުގެ އެއްބަސްވުމެއް. ދެކޮޅަށް މޮޅުވާ ގޮތަކަށް ނޫން، ޤުރައިޝް ވަންހައިގެ މީހުންނަށް މޮޅުވާ ގޮތަށް މި އެއްބަސްވުން ވެވިގެން ދިޔައީ. ދެން ހަމަ އެއާއެކު ކުރިން ދެންނެވި ފަދައިން އެ އަހަރު ޢުމްރާ ނުކޮށް ވަޑައިގަތުމާ ދެން މިއަންނަ އަހަރު ޢުމްރާއަށް އެ ޢުމްރާ ޤަޟާ ކުރުމަށް ވަޑައިގެންނެވުމާއެކުގަ މައްކާގެ މުޝްރިކުން ތިން ދުވަހަށް މައްކާއިން ފޭބުމަށް އަދި މުސްލިމުންގެ ތެރެއިން ޢުމްރާއަށް އަންނަ ފަރާތްތަކަށް އުރާގަ އޮންނަ ކަނޑިއާ އެބައިމީހުންގެ ލޮންސި ނޫން އެއްޗެއް ނުވެއްދޭނެ ކަމަށް އެބައިމީހުންނާ އެކުގަ މިފަދައިން އެއްބަސްވެގެން ދިޔަ. ދެން ހަމަ އެއާއެކު މި އެއްބަސްވުމުގަ އޮތް އަނެއް ނުކްތާއަކީ، މައްކާޔާ މަދީނާގެ ވަށައިގެންވާ ޤަބީލާތަކުގެ ތެރެއިން ޤުރައިޝް ވަންހައިގެ މީހުންނާ އެކުގަ ޢަހުދުވެގެން ތިބޭ ބަޔަކު އެ ގޮތެއްގެ މަތީގަ ތިބުމަށް، އަދި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ އެކުގަ ޢަހުދުވެގެން ތިބޭ ބަޔަކު އެކަލޭގެފާނާ އެއްބައިވުމުގެ އެއްބަސްވުމެއް. އެހެން ވެއްޖެކަމުގަވާނަމަ، މި ހަނގުރާމަ ހުއްޓާލުމުގެ އެއްބަސްވުމުގެ ތެރެއިން އެ ގޮތަށް އެ ދެބައިމީހުންނާ ގުޅޭ މީހުންނަށްވެސް މިއަށް ޢަމަލު ކުރުމަށް ލާޒިމްވާ ގޮތުގަ އެއްބަސްވެވުނު. މިއާ އެކުގަ ބަނޫ ބަކްރު، ބަކުރު ވަންހައިގެ މީހުން މައްކާގެ މުޝްރިކުންނާ އެކުގަ ޤުރައިޝް ވަންހައިގެ ޢަހުދުގެ ތެރެއަށް ވަން. އަދި ޚުޒާޢަތު ވަންހައިގެ މީހުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކުގަ އެކަލޭގެފާނުގެ ޢަހުދުގެ ތެރެއަށް ވަން. މި ދެ ވަންހަޔަކީ ވެސް، މި ދެ ބަޔަކީ ވެސް ޖާހިލިއްޔަ ޒަމާނުގަ ބަނޫ ބަކްރު ވަންހަޔާ ޚުޒާޢަތު ވަންހަޔާ ދެމެދުގަ ދެބަސްވުންތަކާ، ތަޅާފޮޅުންތަކާ، ލޭއޮހޮރުންތައް ވަރަށް ދިގުލައިގެން ގޮސްފަ ދެ ގަބީލާ. އެކަމް މި ދެ ގަބީލާ ވެސް އެއްބަޔަކު ޤުރައިޝުންނާ އެކުގަ، އަނެއްބަޔަކު މުސްލިމުންނާ އެކުގަ މި އެއްބަސްވުމުގެ ތެރެއަށް ވަނުމުން ހަނގުރާމަ ކުރުން އެ ދެ ގަބީލާގެ ދެމެދުގައި ހުއްޓިގެން ދިޔަ. ކުރިން ދެންނެވި ފަދައިން ޞުލްޙުލް ޙުދައިބިއްޔާގެ އެއްބަސްވުމަކީ މުސްލިމުންގެ ހިތްތަކަށް ދަތިކަން ގެނުވި އެއްބަސްވުމެއް. ފުރަތަމަ ކަމަކަށް ޢުމްރާގެ އަޅުކަން ވުމަށް ކަޢުބަތުﷲގެ ގެފުޅުގެ އަރިހަށް ނުދެވުން. ދެވަނަ ކަމަކަށް އެއްބަސްވުމުގަ ހުރި ނުކްތާތައް ވެސް އޮތީ އެމީހުންނަށް މޮޅުވާ ގޮތަށް ލިޔެވިފަ. އެކަމަކު އޭގެ ފަހަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ ޙިކްމަތްތައް މާ މަތިވެރި، މާ ބޮޑު. އެހެނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޢަހުދުގެ މަތީގަ ދެމިހުންނެވި. މައްކާ މި ޞުލްޙުލް ޙުދައިބިއްޔާގެ އެއްބަސްވުމާ މައްކާ ފަތަޙަ ކުރެއްވުމުގެ މި ޙާދިސާއިން ލިބިދޭ އެންމެ ބޮޑު އެއް ޢިބްރަތަކީ ޢަހުދަށް ވަފާތެރިވުން. ބަޔަކާ އެކުގަ ކޮންޓްރެކްޓެއް، އެއްބަސްވުމެއް، ޢަޤުދެއް، ޢަހުދެއް، ވަޢުދެއް ވެވިއްޖެނަމަ، އެ ވަޢުދަށް ވަފާތެރިވުމަކީ މުސްލިމުންގެ ސިފައެއް. އަދި ޤުރްއާންގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޢަހުދު ފުއްދާ، ވަޢުދަށް ވަފާތެރިވާ، އެބައެއްގެ އެ ހުވާކުރާ ކަންތައްތަކެއް އެ ހުވަޔާ އެއްގޮތަށް ތަންފީޒު ކުރާ ބަޔަކަށް މީސްތަކުންނަށް މަދަޙަ ވަޙީ ކުރައްވާފަ. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފޮނުއްވުނީ ވެސް ރިވެތި އަޚުލާގުގެ ނަމޫނާއެއްގެ ގޮތުގަ. އިތުރު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައި، "إنما بعثت لأتمم مكارم الأخلاق." ތިމަން ކަލޭގެފާނު ރަސޫލުކަމާގެން ފޮނުއްވެވުނީ ވެސް ރިވެތި އަޚްލާޤު ފުރިހަމަ ކޮށްދެވުމަށްޓަކައި، ރިވެތި އަޚުލާޤުގެ ފުރިހަމަ ނަމޫނާގެ ގޮތުގައި އެކަން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެ ހެޔޮ ޚުލްޤުފުޅަށް ﷲ ތަޢާލާ މަދަޙަ ވަޙީ ކުރައްވާ، ޤުރްއާންގަ ވަޙީ ކުރައްވާފަވޭ، "وإنك لعلى خلق عظيم." ހަމަކަށަވަރުން ކަލޭގެފާނު ވަނީ މާތްވެގެންވާ ޚުލްޤުފުޅެއްގެ މަތީގާކަން ކަށަވަރޭ. އެހެންވީމާ، އެކަލޭގެފާނަކީ ހަވާ ނަފްސަށް ވާހަކަ ދައްކަވާ ބޭކަލެއް ކަމުގަ ނޫންކަމާ، އެކަލޭގެފާނުގެ ދޫފުޅުން ބުނާ ބަސްފުޅުތަކަކީ ވަޙީކަން ޤުރްއާންގަ ވަނީ އަންގަވާފަ. އަދި އަޅުންމެންނަށް ތާރީޚުގެ ތެރެއިން އެނގިގެންދޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މުޙައްމަދުގެފާނު ނަބީކަމާގެން ފޮނުއްވުމުގެ ކުރީގާ މައްކާގެ މުޝްރިކުންގެ ތެރޭގާ މަޝްހޫރުވެފަވަނީ އަލް އަމީންގެ ނަމުން، އަމާނާތްތެރިޔާގެ ނަމުން. އެފަދަ ތެދުވެރި އަމާނާތްތެރި ޚުލްޤު ހެޔޮ ބޭކަލެއް މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ. އެހެންވެ އެކަލޭގެފާނުގެ އެއްބަސްވުމެއްގެ މަތީގަ އެކަލޭގެފާނު ދެމިހުންނެވި. އަދި ޢަހުދުތަކަށް އެ ވަޢުދުވެވޭ ކަންކަމަށް ޢަޤުދުތައް އެގޮތުގެ މަތީގަ ތަންފީޒު ކުރުމަށް ޤުރުއާންގައި ﷲ ތަޢާލާ ވަނީ އަންގަވާފަ. އެއީ ވަޙީކުރަނީ، "يا أيها الذين آمنوا أوفوا بالعقود." އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ޢަޤުދުތައް ފުއްދާ ހުށިކަމެއް. މި ޒަމާނުގަ މި ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ ނުކްތާއަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަޒީފާ ދޭ އެތައް ބަޔަކު ވެސް ބިދޭސީންނާ އަދި ދިވެހިންނަށް ވެސް އެ ވަޒީފާގެ އެއްބަސްވުމާ އެއްގޮތަށް މުސާރަ ނުދިނުމާ، އެ ވަޒީފާގަ ވާ އެއްބަސްވުމާ އެއްގޮތަށް އެބައިމީހުންގެ މަސައްކަތުގެ ގަޑިތަކަށްވުރެ އިތުރަށް މަސައްކަތް ކުރުމާ، މިފަދަ ބައިވަރު ކަންތައްތައް ހިނގާ. އަޅުގަނޑުމެންގެ މުސްލިމް މި ކުޑަކުޑަ ގައުމުގެ ތެރޭގަ ވެސް ވަޒީފާގެ އެއްބަސްވުމާ ޚިލާފަށް ނުވަތަ ތިމަންމެން އެ ބަޔަކާ އެ ވެފާވާ ޢަހުދާ ޚިލާފަށް އެތައް ބަޔަކު އެބަތިބި. އެހެންވީމަ ލޮބުވެތި އަޚުން މުއުމިންތަކުންނަށް ﷲ ތަޢާލާ ވަނީ ޢަޤުދުތައް ފުއްދުމަށް އަމުރު ކުރައްވާ. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޞުލްޙު ޙުދައިބިއްޔާގެ އެ ޢަހުދުގެ މަތީގަ ދެމި ހުންނެވި. ނަމަވެސް، މުޝްރިކުންނަކަށް އެ މީހުން އެވީ އެއްބަސްވުމުގަ ދެމިއެއް ނުތިބެވުނު. 10 އަހަރަށް ހަނގުރާމަ ހުއްޓާލުމަށް އެއްބަސްވިއެއްކަމަކު، 2 އަހަރުގެ ތެރޭގަ ބަނޫ ބަކްރު ވަންހައިގެ މީހުން، ޚުޒާޢަތު ވަންހައިގެ މީހުންގެ މައްޗަށް އަތްގަދަކޮށް، އެމީހުންގެ ޒުވާބެއްގެ ތެރޭގަ އެމީހުން ތަޅާފޮޅައިގެންފި. އަދި މި ތަޅާފޮޅައިގަތުމުގެ ތެރޭގަ ސިއްރިޔާތުގަ ޤުރައިޝް ވަންހައިގެ މުޝްރިކުން އެމީހުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ވެފައިވާ ޢަހުދު އުވާލާ، އެ ޢަހުދާ ޚިލާފްވެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢަހުދުގެ ތެރޭގަ ހިމެނިގެން ދިޔަ ޚުޒާޢަތު ވަންހައިގެ މީހުންނާ ދެކޮޅަށް އެމީހުން ބަނޫ ބަކުރު ވަންހައިގެ މީހުންނަށް ހަތިޔާރާ އަދި އެމީހުން ހަނގުރާމައިގަ ޤުރައިޝުން ބައިވެރިވެ ލޭއޮހޮރުވުން ހިނގި. މިކަން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އެނގިވަޑައިގެން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެ ޢަހުދުގެ ތެރޭގަ ބައިވެރިވަޑައިގެންނެވި ޚުޒާޢަތު ވަންހައިގެ މީހުންނަށް މަދަދު ފޯރުވުމަށްޓަކާ، އަދި އެމީހުންނަށް އެ ލިބުނު އަނިޔާގައިން ސަލާމަތްކޮށްދެވުމަށްޓަކާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނުކުމެވަޑައިގެންނެވި. އަދި އެ ނުކުންނެވި ނުކުންނެވުމަކީ އެއީ މައްކާ ފަތަޙަ ކުރުމަށް ނުކުންނެވި ނުކުންނެވުން. އެ ޢަހުދާ ޚިލާފުވުމާއެކުގަ ދެން ހަނގުރާމަ ހުއްޓާލުމުގެ އެއްބަސްވުން އުވި ދިޔައީ. އެހެންވީމަ، ރަމަޟާން މަހެއްގެ 20 ވަނަ ވީ ދުވަސް، އެއީ ހިޖުރައިން އަށްވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ 20 ވަނަ ވީ ދުވަހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާ ފަތަޙަ ކުރެއްވި. އެހެންވީމަ، 10,000 ޞަޙާބީންގެ 10,000 ބޭކަލުންގެ ބޮޑު ލަޝްކަރަކާގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނުކުމެވަޑައިގެން މައްކާ ފަތަޙަ ކުރެއްވި. ލޮބުވެތި އަޚުން، މި މަތިވެރި ފަތަޙައިން ލިބިދޭ އެންމެ ބޮޑު އެއް ފިލާވަޅަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމެއް މިންވަރު ކުރައްވަނީ ނަމަ، ނުވަތަ ކަމަކަށް އިރާދަ ކުރައްވަނީ ނަމަ، އަޅުތަކުންނަށް ކަމެއް މެދުވެރި ކުރެއްވުމަށް އެ އިލާހު އެދިވޮޑިގެންފި ނަމަ، އެކަމުގެ ފަސޭހަ ކޮށްދެއްވުމުގެ ސަބަބްތައް، އެކަން ފަހި ކޮށްދެއްވުމުގެ މަގުތައް އެ އިލާހު ލައްވަވާ. އެ ވެދާނެ ފަހަރެއްގަ ބޭރުފުށަށް އަޅުންމެންނަށް އަޅުންމެން ނުރުހޭ ކަމެއްކަމުގަވެސް. އެހެންވީމާ، މައްކާ ފަތަޙަ ކުރެއްވުމަށް ﷲ ތަޢާލާ މި ލައްވާފަވާ މަގަކީ ޞުލްޙުލް ޙުދައިބިއްޔާގެ އެއްބަސްވުން ކަމުގަ ވެގެން ދިޔައީ. އެއާ އެކުގަ މި ޞުލްޙުލް ޙުދައިބިއްޔާގެ އެއްބަސްވުމުން، މާފުކުރައްވާ، މައްކާ ފަތަޙަ ކުރެއްވުމުގެ މި ޙާދިސާއިން ލިބިދޭ އެންމެ ބޮޑު އަނެއް ފިލާވަޅަކީ، މައްކާގެ މާތްކަމާ، ޙުރުމަތްތެރިކަމާ، މަތިވެރިކަން އަދި އެ ބިމުގަ ލޭއޮހޮރުވުން ޙަރާމް ކުރައްވާފަވާކަން. މައްކާގެ މާތްކަމާ ބެހޭގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ ވަނީ، إن أول بيت وضع للناس للذي ببكة مباركا وهدى للعالمين. މީސްތަކުންނަށްޓަކާ އެންމެ ފުރަތަމަ ﷲ ތަޢާލާއަށް އަޅުކަން ކުރެވޭ ގެކޮޅެއްކަމުގަ ބިންމަތީގަ ލައްވާފަނީ، މައްކާގަ ބަރަކާތްތެރޭގަވާ މައްކާގަ ލައްވާފަވާ ގެކޮޅެއް. އެހެންވީމާ، މައްކާގެ ގެކޮޅަކީ މީސްތަކުން ﷲ ތަޢާލާއަށް އަޅުކަން ކުރުމަށް ޙައްޖުވުމަށް ޤަދީމީ ޒަމާނުއްސުރެ ލައްވާފަވާ ތަނެއް. ބުނެވޭ ގޮތުގަ އާދަމް ޢަލައިހިއްސަލާމާ މަލާއިކަތުން އެ ގެފުޅު އެންމެ ފުރަތަމަ ބިނާ ކުރެއްވީ. ނޫޙުގެފާނުގެ ޠޫފާނަށްފަހުގަ އެ ގެފުޅު އިންދިރާސްވެގެން ދިއުމަށްފަހުގަ ދެވަނަ ފަހަރަށް އެ ގެފުޅުގެ ބިންގަލުގެ މަތީގަ އަލުން އެ ގެފުޅު ބިނާ ކުރެއްވީ އިބްރާހީމް ޢަލައިހިއްސަލާމާ އިސްމާޢީލް ޢަލައިހިއްސަލާމާ ދެބަފާކަލުން. އެހެންވީމާ، ޖެހިގެން އަންނަ އާޔަތުގަ ﷲ ތަޢާލާ އެ ގެފުޅުގެ މާތްކަން ބަޔާން ކުރައްވާ ވަޙީ ކުރަނީ، فيه آيات بينات مقام إبراهيم. އެތާނގަ ބަޔާންވެގެންވާ ހެކިތަކާ އަދި އިބްރާހީމްގެފާނުގެ މަޤާމް ވެސް ވޭ. މިއަދު އަޅުންމެންނަށް މައްކާ ކަޢުބަތުﷲ ގެފުޅު ފެންނަ ހިނދުގަ އިބްރާހީމްގެފާނުގެ މަޤާމް މި ފެންނަނީ ކަޢުބަތުﷲ ގެފުޅާ ވިއްސަކަށް ފޫޓު ދުރުގަ ބޭއްޓެފަ ހުންނަތަން. އެކަމް އިބްރާހީމްގެފާނުގެ މި މަޤާމަކީ ކަޢުބަތުﷲ ގެފުޅު ބިނާ ކުރެއްވުމުގަ އެކަލޭގެފާނު އަރާ ވަޑައިގަންނަވަން ބޭނުން ކުރެއްވި ހިލަ. އެ ހިލަކޮޅުގަ އެކަލޭގެފާނުގެ ފައިންޕުޅުގެ އަސަރު ހުރޭ. އެ ހިލަ ހުރީ ކަޢުބަތުﷲ ގެފުޅުގެ އިންފާރުގަ ޖެހިގެން. ނަމަވެސް އެ ފަހުން، މާ ފަހުން އެ ހިލަ މި ކަޢުބަތުﷲ ގެފުޅުގެ ފާރުން ދުރަށް މިއަދު އެހުރި ގޮތަށް ވިއްސަކަށް ފޫޓު ދުރަށް ލެވިފަ ވަނީ. ދެން ހަމަ އެއާއެކު މި އާޔަތުގަ ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، ومن دخله كان آمنا. މައްކާޔަށް ވަދެއްޖެ މީހަކީ އަމާންކަން ލިބިގެންވާ މީހެކޭ. ޤުރްއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރަނީ މައްކާޔަށް ވަދެއްޖެ މީހަކީ އަމާންކަން ލިބިގެންވާ މީހެކޭ. އަދި އެއާއެކުގަ މި އާޔަތުގެ ފަހުބައިގަ ވަނީ، ولله على الناس حج البيت من استطاع إليه سبيلا. އެކަމަށް ކެރި ކުޅަދާނަވެގެންވާ މީހާ ﷲ ތަޢާލާގެ ގެކޮޅަށް ޙައްޖުވުމަށް އެ އިލާހު ފަރުޟު ކުރައްވައިފިއޭ. ކޮންމެއަކަސް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާ ފަތަޙަ ކުރެއްވުމުގެ ޙާދިސާ ކުރިން ދެންނެވިފަދައިން ގުޅިފަ ވަނީ، ބަނޫ ބަކުރު ވަންހައިގެ މީހުން، ޚުޒާޢަތު ވަންހައިގެ މީހުންގެ މައްޗަށް ލޭއޮހޮރުން ހިންގާ، ޞުލްޙުލް ޙުދައިބިއްޔާގެ އެއްބަސްވުން އުވާލުމާ ގުޅިގެން. މިކަމާ އެކުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާއަށް ވެދި ވަޑައިގެންނެވި ހިނދުގަ ލޭއޮހޮރުވުން މަނާކުރެއްވި، ހަނގުރާމަ ނުކުރުމަށް އަމުރު ކުރެއްވި. އަދި މައްކާ ފަތަޙަ ކުރެއްވުމުގަ ލިބިދޭ އެއް ފިލާވަޅު މީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ލީޑަރޝިޕް، އަދި އެކަލޭގެފާނުގެ ހަނގުރާމައިގެ އުކުޅުތަކުގެ މަތިވެރިކަން، އަދި އެކަލޭގެފާނުގެ ދުރު ވިސްނެވުމުގެ މަތިވެރިކަން. މީގެ ތެރެއިން ހިމެނޭ އެއްކަމަކީ، މައްރު ޒަހްރާނޭ ކިޔޭ މައްކާޔާ ކައިރި ހިސާބަކަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ވަޑައިގެންނެވުނު ހިނދުގަ، އަނެއް ދުވަހަކީ މައްކާޔަށް ވެދެވަޑައިގަންނަވާ ދުވަސް ކަމުގަ ވާތީވެ، ޤުރައިޝުންގެ ހިތަށް ބިރުވެރިކަން ވެއްދެވުމަށްޓަކާ، އެރޭ އެ ގާފިލާގެ ކޮންމެ ފޭލިގެއެއްގަ އަލިފާން ރޯކުރުމަށް އަމުރު ކުރެއްވި. 10,000 އަލިފާންގަނޑު ރޯކުރުމަށް އަމުރު ކުރެއްވި. އެހެނީ، މައްކާގެ މުޝްރިކުންގެ ތެރެއިން އެ ޚަބަރުތައް ބަލަން ހިނގާ މީހުންނަށް މި ބިޔަ ބޮޑު ލަޝްކަރު ފެނުމުން ބިރުވެތިކަން ހިތަށް ވަދެ، ހަނގުރާމަ ނުކޮށް އަމާން ދިނުން އެމީހުންގެ ހިތްތަކަށް ވަދެގެން ދާނެތީވެ. މިކަމުން ވެސް އެނގިގެން ދަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާގެ ޙުރުމަތްތެރިކަން ދެމެހެއްޓެވިކަން، އެތަނުގަ ލޭއޮހޮރުވަން އެކަލޭފާނު އެދިވަޑައި ނުގަންނަވާކަން. އަދި މިއާއެކުގަ މައްކާގެ ޙުރުމަތްތެރިކަމުގެ މަތިވެރިކަން ބަޔާން ކުރައްވާ އެތައް ޙަދީޘްފުޅުތަކެއް ވާރިދުވެފައިވޭ. އޭގެ ތެރޭގަ ކުރިން ދެންނެވި ފަދައިން މައްކާޔަށް ނަބިޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޞްޙާބު ބޭކަލުންނާގެން ވެދެވަޑައިގެންނެވި ހިނދުގަ އެ ލަޝްކަރު އެކި ކަތީބާތަކަށް، އެކި ޕްލެޓޫންތަކަށް ބެއްސެވި. ކޮންމެ ޕްލެޓޫނެއް، ކޮންމެ ކަތީބާޔަކީ ޤަބީލާއެއްގެ މީހުން، ވަންހައެއްގެ މީހުންގެ ގޮތުގަ ލެއްވެވި. އަދި ނަބިޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މުހާޖިރުންނާ އަންޞާރުންނާއެކުގަ ވަޑައިގެންނެވި. އަދި މި ވަޑައިގަތުމުގަ ހަތަރު ބަޔަށް މި ޖަމާޢަތްތައް ބައްސަވާ، މައްކާގެ ހަތަރު މަގުން ވެންނެވުމަށް އަމުރު ކުރެއްވި. އަދި މި ލަޝްކަރުގެ އިސް ވެރިންނަށް މައްކާގެ ޢިއްޒަތްތެރި ބޮޑުންގެ ތެރެއިން އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން މާތް ބޭބޭކަލުން ލެއްވި. އޭގެ ތެރޭގަ އައްޒުބައިރު ބުނުލް ޢައްވާމް، ޚާލިދު ބުން ވަލީދު، އަބޫ ޢުބައިދާ ޢާމިރު ބުނުލް ޖައްރާޙް، މި ބޭބޭކަލުން މައްކާގެ ތިން ފަރާތުން ވަންނަވާ ލަޝްކަރުގެ ތިން ވެރިން ކަމުގަ ލެއްވެވި. މިއާއެކުގަ ޚާލިދު ބުން ވަލީދު ވެދެވަޑައިގެންނެވި މަގުން ވަންނަވަނިކޮށް، ޢަދުއްވުންގެ މީހުން ކޮންމެސް ވަރަކަށް ހަމަލާދިން، އަދި އެތާގަ ލޭއޮހޮރުވުން ކޮންމެސް ވަރަކަށް ހިނގައިދިޔަ. އެ ނޫނިއްޔާމު ދެން އަނެއް ތިން ފަރާތުން މުސްލިމުންގެ ލަޝްކަރުތައް ވަދެގެން އައި ހިނދުގަ ލޭއޮހޮރުމުގެ އެއްވެސް ކަމެއް ނުހިނގާ މައްކާއަށް ވެދެވަޑައިގެން އެ ފަތަޙަ، މައްކާ ފަތަޙަ ކުރެއްވުން ފުރިހަމަ ވެގެން ދިޔަ. މި ވާހަކަތައް ޞަޙީޙު ބުޚާރީގަ ރިވާވެފައިވޭ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ޚުޒާޢަތު ވަންހައިގެ މީހަކު މަރާލިއޭ ބަނޫ ބަކުރު ވަންހައިގެ މީހަކު. އަދި ޚުޒާޢަތު ވަންހައިގެ މީހުންނަށް ނަޞްރު ދެއްވުމުގެ ގޮތުން ނަބިޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާއަށް ވަޑައިގަތޭ. އަދި އެ މައްކާ ފަތަޙަ ކުރެއްވި ދުވަހުގަ ވަގުތުކޮޅަކަށް ގަޑިއެއްހާ އިރަށް ސާޢަތެއްގެ މިންވަރަށް ޚުޒާޢަތު ވަންހައިގެ މީހުންނަށް އެމީހުންނަށް ލިބުނު ގެއްލުމުގެ ބަދަލު ހިފުމަށް ފުރުޞަތު ދެއްވި. އެއަށް ފަހުގަ އަނެއްކާވެސް އެކަން މަނާ ކުރެއްވި، މައްކާގަ ލޭއޮހޮރުވުން މަނާ ކުރެއްވި. މި ވާހަކަ މި ޙަދީޘްގަ އަންނަނީ، ނަބިޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، إن الله عز وجل حبس عن مكة الفيل. ﷲ ތަޢާލާ މައްކާޔަށް ފީލް ބާގައިގެ މީހުން ވަނުން ހުއްޓުވާ ހިފެހެއްޓެވިއޭ. އިޝާރަތް ކުރައްވަނީ އަބްރަހަތާ، އެ އަބްރަހަތުގެ ލަޝްކަރުގައިވީ އެއްތަކާ އެކުގަ އެއްތަކުގެ ލަޝްކަރު މައްކާއަށް ވަނުމުގެ ކުރިން މައްކާގެ ކައިރި ހިސާބެއްގަ ވާދީއަކާ ހަމައަށް އެބައިމީހުން ނެތި ހަލާކު ކުރެއްވި. އެ މައްކާއަށް ގެއްލުން ދޭން އައި އަބްރަހަތުގެ ލަޝްކަރު މައްކާއަށް ވަނަ ނުދެއްވާ ﷲ ތަޢާލާ އެބައިމީހުން ނެތި ހަލާކު ކުރެއްވި. ދެން ޙަދީޘް ކުރެއްވި، وسلط عليها رسوله والمؤمنين. އަދި މައްކާގެ މައްޗަށް ﷲ ތަޢާލާ ދެން ލެއްވެވީ މުއުމިނުންނާ އެކަލާނގެ ރަސޫލާއޭ. ވާހަކަޔަކީ ދެން އެތަން ހިފުމަށް އައި ބަޔަކަށް އައީ މުއުމިންތަކުންނާ އެކަލާނގެ ރަސޫލާއޭ. ألا وإنها لم تحل لأحد قبلي. އެ މައްކާގަ ލޭއޮހޮރުވަން ނުވަތަ އެ މައްކާގަ އެ ލިބުނު އަނިޔާގެ ބަދަލު ހިފުމަށް ތިމަން ކަލޭގެފާނުގެ ކުރިން އެއްވެސް ފަރާތަކަށް ހުއްދައެއް ނުދެއްވައޭ. ولن تحل لأحد بعدي. އަދި ތިމަން ކަލޭގެފާނަށް ފަހުގަވެސް އެއްވެސް ފަރާތަކަށް މައްކާގެ އެ ޙުރުމަތްތެރިވެގެންވާ ބިމުގަ ބަދަލު ހިފުމުގެ ހުއްދަ ނުދެއްވާނެ، ލޭއޮހޮރުމުގެ ހުއްދައެއް. ألا وإنها أحلت لي ساعة من النهار. ތިމަން ކަލޭގެފާނަށް އެ މައްކާގަ އެ ލޭއޮހޮރުވުމުގެ ހުއްދަ ދެވުނީ، ނުވަތަ ބަދަލު ހިފުމުގެ ހުއްދަ ދެވުނީ، ދުވާލުން ސާޢަތެއްގެ މިންވަރެއް، ގަޑިއިރެއްހާ އިރެއްގެ ވަގުތުކޮޅެއްގެ މިންވަރަށޭ. ألا وإنها ساعتي هذه حرام. މިހާރު މި ވަގުތު މައްކާގެ ޙުރުމަތްތެރިކަން އިހު އޮތް ގޮތަށް ދެމިގެން ދިޔައީއޭ. ދެން ބަޔާންކޮށްދޭނެ އެ ޙުރުމަތްތެރިކަން، لا يختبط شوكها. އެތާގަވާ ކަށިގަސްތައްވެސް، އަދި އެތާގަ އުފެދޭ އެނޫން ގަސްތައް ވެސް، ولا يعضد شجرها، ގަސްތައް ކެނޑުން މަނައޭ. ولا يلتقط ساقطها إلا منشد. އެ ބިމުގަ ވެއްޓިގެން މީހެއްގެ ގެއްލިފަ ހުންނަ އެއްޗެއް ވެސް ނެގުން މަނައޭ، އެ ރައްދު ކުރުމަށް ނަގާ މީހަކު މެނުވީ. ومن قتل له قتيل فهو بخير النظرين. އެ މައްކާގަ މީހަކު އެހެން މީހަކު ގަތުލުކޮށްފިނަމަ އޮތީ ދެގޮތުން ކުރެ އެއްގޮތެއް. އެއީ ފިދްޔަ ދިނުމޭ ނުވަތަ ޤިޞާޞް ހިފުމޭ. އެހެންވީމާ ނަބިޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާއަށް ވެދެވަޑައިގެންނެވި ހިނދުގަ އެކަލޭފާނު ނަޞްރު ދެއްވަން ވަޑައިގެންނެވި ޚުޒާޢަތު ވަންހައިގެ މީހުންނަށް ﷲ ތަޢާލާ އިޒުނަ ދެއްވި އެމީހުންނަށް ލިބުނު އަނިޔާގެ ބަދަލު އެ މުޝްރިކުންގެ އެ ވަންހަ ކަމުގަވާ ބަނޫ ބަކުރު ވަންހައިން ހިފުމަށް. އެކަން އެއީވެސް ވަކި ވަގުތުކޮޅަކަށް ދެއްވުނު ހުއްދައެއް. މިކަން ބަޔާން ކުރައްވާ މާތް ނަބިޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެހެން ޙަދީޘްފުޅަކަށް ބަޔާން ކުރަނީ، هذه مكة، މީ މައްކާއޭ، حرمها الله عز وجل، ﷲ ތަޢާލާ އެ މައްކާ ޙަރާމް ކުރެއްވިއޭ. މައްކާ ޙަރާމް ކުރެއްވިއޭ މި ބުނެވެނީ ކީއްވެގެންތޯ؟ އެއީ އެތާގަ ލޭއޮހޮރުން ޙަރާމްވެގެންވުން. އެތަނަށްގަ ވަންނަ މީހުންނަށް އަނިޔާދިނުން ޙަރާމްވެގެންވުން. އެތާގަ ދިރިއުޅޭ ސޫފާސޫފި ޤަތުލުކުރުމާ އެ ޝިކާރަކުރުން ޙަރާމްވެގެންވުން. އެތާގެ ގަސްގަހާގެހި ކެނޑުން ޙަރާމްވެގެންވުން. އެތާގެ ގަސްގަހާގެހި ކެނޑުމާ އަދި މަގުހެދުން ފަދަ ކަންކަމެއް މެނުވީ އެތާގަ ގުދުރަތީ ގޮތުން ހެދޭ ގަސްތަކަށްވެސް ގެއްލުން ދިނުމަކީ ހުއްދަވެގެން ނުވާ ކަމެއްކަމުގަ ދަންނަ ބޭކަލުން ފަތުވާ ދެއްވާ. ޙަދީޘް ކުރައްވަނީ، حرمها الله عز وجل يوم خلق السماوات والأرض. ﷲ ތަޢާލާ އެތަން ޙުރުމަތްތެރި ކުރެއްވީ އުޑުތަކާ ބިން ޚަލްޤު ކުރެއްވި ދުވަހުގައި. އެހެންވީމަ، މައްކާ ﷲ ތަޢާލާ ޙުރުމަތްތެރި ކުރެއްވީ ދުނިޔެ ޚަލްޤު ކުރެއްވި ދުވަހުގަ، ދުނިޔެ އުފެއްދެވި ދުވަހުގަ. ދެން ޙަދީޘް ކުރަނީ ތިމަންކަލޭގެފާނުގެ ކުރިން ވެސް، އަދި ތިމަންކަލޭގެފާނަށް ފަހުގަ ވެސް އެ މައްކާގަ ހަނގުރާމަކޮށް ލޭއޮހޮރުމަކަށް އެއްވެސް މީހަކަށް ހުއްދައެއް ނުދެވޭ. ތިމަންކަލޭގެފާނަށް އެ ހުއްދަ ދެވުނީ ސާޢަތެއްގެ މިންވަރަށޭ، ވަގުތުކޮޅަކަށޭ. އެއީ މައްކާ ފަތަޙަ ކުރުމަށް ވަޑައިގެންނެވި ދުވަހުގަ އެ މިންވަރަށް އެކަނި. ހަމަ އެއާއެއްކޮށް މައްކާ ފަތަޙަ ކުރެއްވުމުގެ މި ޙާދިސާގަ ލިބިގެންދާ އަނެއް ފިލާވަޅަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ތަވާޟުޢުވެރިކަން، އެކަލޭގެފާނުގެ ހިތްޕުޅު ތިރިކަން، އެކަލޭގެފާނު މީސްތަކުންގެ މައްޗަށް ގަދަވެ ވަޑައިގަންނަވާ ބާރު ހިންގަވަން އުޅުއްވި ބޭކަލެއް ނޫންކަން. އެ މައްކާގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއަށް އެތައް ތުރާތަކެއް ލިބި، އެކަލޭގެފާނު އެ މައްކާޔަށް ވަކިވެގެން ދިޔުމަށް ނޭދޭ ހިނދުގަ މައްކާގެ މުޝްރިކުން އެކަލޭފާނު ބޭރުކޮށްލެއްވީތީވެ، އެކަލޭފާނު ނުކުމެގެން މުޝްރިކުންނަށް ފިލައިގެން ހިޖުރަ ކުރެއްވި. ނަމަވެސް، އާރާ ބާރާ ބޮޑު ލަޝްކަރަކާއެއްކޮށް ވަޑައިގެންނެވި ހިނދުގަ، އެދުވަހު މައްކާގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހިންގެވީކީ ހަނގުރާމައެއް ނޫން. އެދުވަހު މައްކާގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފެތުރެއްވެވީ އަމާންކަން. އެހެންވީމަ، ގެފުޅުގެ ދޮރުކޮޅު މައްޗަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހުއްޓިވަޑައިގެން، މައްކާގެ ޤުރައިޝުންގެ މީސްތަކުން އެއްވުމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، يا معشر قريش ما تظنون أني فاعل بكم. އޭ ޤުރައިޝް ވަންހައިގެ މީހުންނޭ، ތިމަން ތިޔަބައިމީހުންނާ މެދުގަ ޢަމަލު ކުރާނީ ކޮން ގޮތަކަށް ހެންހެންނޭ ތިޔަބައިމީހުންނަށް ހީވަނީ؟ އެހިނދު އެބައިމީހުން ދެންނެވީ، أخ كريم وابن أخ كريم. ކަލޭގެފާނަކީ ދީލަތި ރަނގަޅު އަޚެއްގެ ދަރި، ދީލަތި ރަނގަޅު އަޚެކޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ މައްކާގެ ބޮޑުން ކުރެ ވެރިންގެ ތެރެއިން ވަޑައިގެންނެވި ނަސަބުން ޠާހިރު، ނަސަބު މަތިވެރިވެގެންވާ ބޭކަލެއް. އެހެންވީމާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާގެ ޤުރައިޝް ވަންހައިގެ މީސްތަކުންނަށް ދެންނެވި، اذهبوا فأنتم الطلقاء. ތިޔަބައިމީހުން ދާށޭ، ތިޔަބައިމީހުންނަކީ މިނިވަނުންނޭ. އެދުވަހު ހުރިހާ މީސްތަކުން މިނިވަންކޮށް ދޫކޮށްލެއްވީ، އެއްވެސް މީހެއްގެ ކިބައިން ބަދަލު ނުހިއްޕަވާ އެދުވަހު އަމާންކަން ނުދެއްވީ، މުޝްރިކުންގެ ތެރެއިން އިސްލާމް ދީނަށް ޢަދާވާތްތެރިކަން ފާޅުކުރި ހަތް މީހަކު، އެ ހަތް މީހުން އޭރު ވަނީ މައްކާއިން ފިލައިގެން ގޮސްފަ. މިއާއެކުގަ މައްކާ ފަތަޙަ ކުރެއްވި ދުވަހުގަ އެ ގެފުޅު ވަށައިގެން ހުރި ބުދުތައް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މުގުރުއްވާ ތެޅުއްވެވި. އެ މައްކާގެ ވަށައިގެން 360 ބުދު ހުރިކަމުގަ ވޭ. 360 ބުދު، އަހަރުގެ ކޮންމެ ދުވަހަކަށް ވާވަރަށް ބުދު. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަތްޕުޅުގައި އޮތް އަސާކޮޅުން އިޝާރަތް ކުރައްވާ، وقل جاء الحق وزهق الباطل، މި އާޔަތް ކިޔަވާ ވިދާޅުވެ އިޝާރަތް ކުރުމުން އެ ބުދުތައް މޫނުމައްޗަށް ވެއްޓި ތަޅައިގެން ދިޔަ ކަމުގަ ސީރަތުގަ ރިވާވެގެން އާދޭ. މިއާއެކުގަ ކަޢުބަތުﷲ ގެފުޅުގެ ތަޅުދަނޑި އޭރު އޮތީ މުޝްރިކެއްގެ އަތުގަ، ޢުޘްމާން ބުން އަބީ ޠަލްޙާ ކިޔުނު ބޭކަލެއްގެ އަތުގަ. އެ ތަޅުދަނޑި ގެންނަވާ ކަޢުބަތުﷲ ގެފުޅު ހުޅުއްވަވާ، އެތާގެ ތެރޭގަ ހުރި ނަބީ ބޭކަލުންގެ ސޫރަ ކުރަހާފަ ހުރި މަންޒަރުތަކާ، މަލާއިކަތުން ސޫރަ ހަދާފަ ހުރި ބުދުތަކާ ހުރިހާ އެއްޗެއް ތަޅުއްވާ ނެތިކުރެއްވި. ދެން އެއަށްފަހުގަ އެ ތަޅުދަނޑި އަލުން އަނބުރާ އެ ހަމަ ޢުޘްމާން ބިން ޠަލްޙާގެ އަތަށް އެރުވި. މިއަދާ ހަމަޔަށްވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ތަޅުދަނޑި ޙަވާލު ކުރެއްވި ޤަބީލާގެ އެ ވަންހައިގަ އެ ތަޅުދަނޑި މިއަދާ ހަމަޔަށް ވެސް ދެމިގެން ދިޔައީ. އެހެނީ ﷲ ތަޢާލާ އެ ތަޅުދަނޑި ޙަވާލު ކުރަން އަމުރު ކުރެއްވި އަމުރަކީ މަތިވެރި އަމުރެއް. އެ އިލާހު ވަޙީ ކުރެއްވި، إن الله يأمركم، ﷲ ތަޢާލާ ތިޔަބައިމީހުންނަށް އަމުރު ކުރައްވާކަން ކަށަވަރޭ، أن تؤدوا الأمانات إلى أهلها، އަމާނާތްތައް އޭގެ އަހުލުވެރިންނަށް ރައްދު ކުރުމަށް. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ތަޅުދަނޑި އޭގެ ވެރި، އެ އޮތް މީހާ ފަރާތަށް ރައްދު ކުރެއްވުން މިއަދާ ހަމަޔަށްވެސް އެއް ގަބީލާއިން އަނެއް ގަބީލާއިން ގޮސް އެ ދަރިފަސްކޮޅުގަ އެ ތަޅުދަނޑި ދެމިގެން ދިޔަ. ލޮބުވެތި އަޚުން، ވަގުތުގެ ދަތިކަމަށްޓަކާ އެހެން ނޫންނަމަ، މި މައުޟޫގަ ދައްކަން ހުރި ވާހަކަތައް ވަރަށްވެސް ދިގު. މައްކާ ފަތަޙަ ކުރުމުގެ މި މަތިވެރި ޙާދިސާއިން އަޅުގަނޑުމެންނަށް އެތައް ބައިވަރު ޢިބްރަތްތެރި ފިލާވަޅުތަކެއް ލިބިގެންދޭ. އިންޝާﷲ އެހެން ދަރުސެއްގަ ނުވަތަ އެހެން ފުރުޞަތެއްގަ މިފަދަ އެހެން މައުޟޫޢަކާއިގެން ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.